আসসালামু আলাইকুম, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ সংবাদ শিরোনাম। পুরা অইছে দেশো করোনা অওয়ার 8 মাস। গেছে 6 মাসর মাঝে বালা আর আরামর খবর মিলছে গেছে কাইল। উসমানীনগরো এক রাইতকুর ভিতরে পাঁচ দোকান চুরি, চমকি গেছইন উপজেলার ব্যবসায়ী অকল। সিলেটো হিরবার বড় ঠেলা দিছে করোনায়, গেছে কাইল দম গেছে আরো দুইজনর। ফ্রান্সো নবীজির কার্টুন আঁকিয়া দেখানির প্রতিবাদে সিলেটো মিছিল আর সমাবেশ করছইন তাওহিদি জনতায়। দেশর নানান জাগাত হামলার প্রতিবাদে সিলেটো মানববন্ধন আর বিক্ষোভ মিছিল। শেষ অইছে runway maniac model এজেন্সির পুজোর সেরা সেলফি স্টার আমি 2020-র গ্র্যান্ড ফাইনাল। অত সময় হুনছিলেন শিরোনাম, এখন হুনুক্কা পুরা খবর। অচিন এক ভাইরাসর নাম করোনা। জাননেওয়া ই ভাইরাসর মতিগতি বুঝা বড় মুশকিল। অখন পর্যন্ত ই ভাইরাসর ঔষধ বারইছে না। গেছে বছর ডিসেম্বর মাসো চীন দেশো পয়লা ই ভাইরাসর খবর মিলছিল। আমরার দেশো ই ভাইরাস আইয়া হামাইছে চলতি বছরর মার্চ মাসর 8 তারিখ। ই হিসাবে দেশো করোনা ভাইরাস অওয়ার পুরা 8 মাস অইগেছে। দেশো গেছে 6 মাসর মাঝে বালা আর আরামর খবর পাইছইন মানষে। গেছে কাইল করোনার মানুষ মরা কমিয়া নামিয়া আইছিল 13 জনো। এর আগে গেছে মে মাসর 12 তারিখে একদিনে মারা গেছলা 11 জন। গেছে কাইল একদিনে নয়া বেমারি মানুষ মিলছে প্রায় 1300, আর বেমার থাকি বালা অইছইন 1500-র উপরে মানুষ। শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাব মিলাইয়া 11,419 জনর স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1289 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 4,18,764 জন। অখন পর্যন্ত হকলতায় স্যাম্পল পরীক্ষা করা অইছে 24,29,842টা। গেছে 24 ঘন্টায় যে 13 জন মারা গেছইন, এর মধ্যে 11 জন বেটা আর দুইজন বেটি মানুষ। অউ লইয়া দেশো হকলতায় মারা গেলা 6049 জন। ইবায়দি গেছে 24 ঘন্টায় দেশে একলগে আরো 1541 জন করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 3,36,568 জন। সিলেটর উসমানীনগরো এক রাইতকুর ভিতরে পাঁচ দোকানো চুর হামাইছিল। চুর অকলে নগদ টেকা আর কয়েক লাখ টেকার মালামাল লইয়া গেছেগি। এক রাইতকুর ভিতরে ইদান ঘটনায় উপজেলার ব্যবসায়ী অকল চমকি গেছইন। গেছে কাইল শুক্রবার হেষ রাইতে চুর অকলে মিলিয়া উপজেলা বিল্ডিংর নিচর তাসনিয়া photostat and computer, Sami এন্টারপ্রাইজো হামাইয়া নগদ টেকা আর মাল সামান লুটিয়া নিছে। লগে তাজপুর বাজারর নাজমা কমপ্লেক্সর রকি পেট্রোলিয়াম, খাজা আসাব ভান্ডারি ম্যানশনর বগুড়া মিষ্টিঘর আর জনকল্যাণ ঋণদান সমিতির অফিসো হামাইয়া লাখ টেকার উপরে লইয়া গেছেগি চুর অকলে। খবর পাইয়া শনিবার বিয়ানে চুরি অওয়া দোকান অকল ঘুরিয়া দেখিয়া আইছইন উসমানীনগর থানার ওসি শ্যামল বণিক। চুর অকলরে অ্যারেস্ট করার পুলিশও মাঠো নামছে করি জানাইছইন তাইন। সিলেট বিভাগো করোনা বেমারে মানুষ মারা যাওয়া গেছে কাইলর আগর 4 দিন উদি আছিল, কিন্তু হিরবার বড় এক ঠেলা গেছে করোনার। গেছে কাইল একদিনে দম গেছে আরো দুইজনর। জ্ঞানীগুণী মানষে কইরা পরিস্থিতি বাদ অইবার আগে আগে স্বাস্থ্যর নিয়ম কানুন বালা করি মানার লাগি। এর মাঝেও বালা খবর অইলো, গেছে কাইল যে পরিমাণ নয়া রুগী ধরা পড়ছইন, এর থাকি দুই গুণ বেশি বালা অইছইন। গেছে কাইল নয়া রুগী মিলছে আরো 23 জন। নয়া এনতানরে লইয়া শনিবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা বেমারি পড়া মোট মানষর সংখ্যা আছিল 13,867 জন। বিভাগর চাইর জেলার হিসাবে সিলেট জেলাত আছইন 7804 জন, সুনামগঞ্জো 2416 জন, হবিগঞ্জো 1845 জন, মৌলভীবাজার জেলার 1802 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়ির ডাক্তারি করাইয়া আরো 49 জন করোনা বেমারি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 12,500-র উপরে মানুষ। সিলেট বিভাগো গেছে কাইল করোনায় দম গেছে আরো দুইজনর। অখন পর্যন্ত বিভাগো হকলতায় ই বেমারে মারা গেছইন 235 জন। ই 235 জনর মাঝে সিলেট জেলার মারা গেছইন 172 জন, সুনামগঞ্জর 25 জন, হবিগঞ্জর 16 জন আর মৌলভীবাজারর 22 জন। শনিবার বিয়ান পর্যন্ত পুরা সিলেট বিভাগ মিলাইয়া হাসপাতালো ভর্তি আছলা 47 জন করোনা বেমারি। ফ্রান্স সরকারর মদদে নবীজির কার্টুন আঁকার প্রতিবাদে সিলেটো বিক্ষোভ মিছিল আর মিটিং অইছে। শুক্রবার জুম্মার নামাজর বাদে বাটা লালমাটি পয়েন্টো তাওহিদি জনতায় ই মিছিল মিটিংর আয়োজন করছিলা। এলাকার মুরব্বী সিদ্দিক আলীর সভাপতিত্বে হাফিজ শামীম আহমদ আর মৌলানা লায়েক আহমদর মিলিয়া পরিচালনা করা মিটিংও বক্তৃতা দিছইন তাজউদ্দিন আহমদ, মঈনুদ্দিন আহমদ, আব্দুল লতিফ তফাদার, উপরপাড়া মসজিদর ইমাম আর খতিব হাফিজ মৌলানা জুনাইদ আহমদ মিরপুরি, দারুল আমান উপরপাড়া মাদ্রাসার প্রিন্সিপাল হাফিজ মৌলানা আবু জাবের বাবর সহ আরো বউতে। আন্দু মাত ছিতরাইয়া দেশর নানান জাগাত হামলার প্রতিবাদে সিলেটো মানববন্ধন আর বিক্ষোভ মিছিল করছে হিন্দু বৌদ্ধ ঐক্য পরিষদে। ই সময় বক্তা অকলে সাম্প্রদায়িক সম্পর্ক নষ্ট করা হামলাকারী আর আন্দু মাত ছিতরাইয়া অকলরে আইনর আতত তুলিয়া দিয়া শাস্তি দিবার দাবি জানাইছইন। শনিবার বিয়ানে সিলেট কেন্দ্রীয় শহীদ মিনারর সামনে মানববন্ধনো খাড়াইছলা হিন্দু, বৌদ্ধ, খ্রিস্টান ঐক্য পরিষদ। ই সময় সংগঠনর নেতাকর্মী অকল উপস্থিত আছলা। ই সময় বক্তা অকলে সাম্প্রদায়িক হামলার নিন্দা আর জড়িত অকলরে শাস্তি দিবার দাবি জানাইছইন। সংগঠনর সিলেট জেলা শাখার সভাপতি মৃত্যুঞ্জয় ধর ভুলার সভাপতিত্বে আর মহানগর শাখার সেক্রেটারি অজিত পালর পরিচালনায় বক্তৃতা দিছইন হিন্দু, বৌদ্ধ, খ্রিস্টান ঐক্য পরিষদ সিলেট মহানগর শাখার সভাপতি অ্যাডভোকেট প্রদীপ ভট্টাচার্য, পূজা উদযাপন পরিষদর সেক্রেটারি রজত কান্তি গুপ্ত সহ আরো বউতে। রানওয়ে মিনিয়াক মডেল এজেন্সি সিলেটর উদ্যোগে পূজার সেরা সেলফি স্টার আমি 2020-র গ্রাউন্ড ফাইনাল শেষ অইছে। শুক্রবার হাইঞ্জাবালা সিলেট জেলা পরিষদর হল রুমো করা অনুষ্ঠানো জিতরা অকলর আতো পুরস্কার তুলিয়া দিছইন অতিথি অকলে। রানওয়ে মেনিয়াক মডেল এজেন্সি সিলেটর chairman H D ইমনর সভাপতিত্বে আর গুলজার আহমদর পরিচালনায় প্রধান অতিথির বক্তৃতা দিছইন সিলেট মহানগর আওয়ামী লীগর সেক্রেটারি অধ্যাপক জাকির হোসেনে। বিশেষ অতিথির বক্তৃতা দিছইন রানওয়ে মেনিয়াকের উপদেষ্টা বিজিত চৌধুরী, সম্মিলিত সাংস্কৃতিক জোটর কেন্দ্রীয় সদস্য শামসুল আলম সেলিম, সম্মিলিত নাট্য পরিষদর সভাপতি মিশফাক আহমেদ মিশু, সেক্রেটারি রজত কান্তি গুপ্ত, সাংস্কৃতিক ব্যক্তিত্ব খুয়াজ রহিম সবুজ। প্রতিযোগিতাত বিচারকর দায়িত্ব পালন করছইন জাহি এমডি রানা আর বিপুল শর্মা। অনুষ্ঠানো পয়লা দলীয় নৃত্য পরিবেশন করছইন সুরভি, পপি, প্রিমা আর মিজুয়ে। পুজোর সেরা সেলফি স্টার 2020 প্রতিযোগিতাত 1200-র উপরে প্রতিযোগী আছলা। প্রতিযোগিতাত বেটাইন্তর মাঝে চ্যাম্পিয়ন অইছইন রিয়াজুল আর রানার আপ অইছইন আদ্রিত। বেটিন্তর মাঝে চ্যাম্পিয়ন অইছইন প্রতিমা আর রানার আপ অইছইন জাহান। অত সময় হুনছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।